హలో ఎవ్రీవన్, ఇవాళ కొత్త ఆర్టికల్ వచ్చేసి బ్రాస్ లలితాదేవి స్టాచ్యూ. ఇది మీకు మొత్తం బ్లాక్ యాంటిక్ ఫినిషింగ్లో వస్తుంది. అండ్ మన దగ్గర 2 సైజెస్ అవైలబుల్ ఉన్నాయి. స్మాల్ సైజ్ వచ్చేసి మీకు హైట్ అరౌండ్ 4 inches ఉంటుంది. అండ్ వెయిట్ వచ్చేసి మీకు అరౌండ్ 170 grams ఉంటుంది. బిగ్ సైజ్ హైట్ వచ్చేసి మీకు అప్రాక్సిమేట్లీ 6 inches ఉంటుంది. అండ్ వెయిట్ అరౌండ్ 440 grams ఉంటుంది. చూడవచ్చు, మీకు మొత్తం 3D యాంటిక్ డీటెయిలింగ్తో వస్తుంది. ఆర్డర్ చేయడానికి ప్లీజ్ వాట్సాప్. థ్యాంక్ యూ.